بسم الله الرحمن الرحيم الفاتحة إلى روح المصطفى محمد صلى الله عليه وسلم وكافة الأنبياء والمسلمين والمسلمات والمؤمنين والمؤمنات خصوصا إلى أرواح مشايخنا وإلى أرواح أهل الكساء وأن الله يعلي درجاتهم في الجنة ويكسر من مصوباتهم ويضاعف حسناتهم ويحفظنا بجاههم ويغفرنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوالهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة الفاتحة بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين قال المصنف الشيخ رحمه الله تعالى ونفعنا بعلومه وبركته في الدارين آمين اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم إنا نستودعك ما علمتنا فاردته إلينا عند حاجتنا إليه ولا تستنسنا يا رب العالمين حديث 511 وعن عبد الله بن عمرو بن العاص رضي الله عنهما أن رسول الله صلى الله عليه وسلم قال قال رسول الله قد أفلح sesungguhnya telah beruntung من أسلم oleh mereka yang masuk Islam لا إيو يومن أفلح أي فاز بالفلاح beruntunglah ia bil falahi dengan keuntungan. แท้จริงแล้วเนี่ย ได้รับความโชคดี นะ ได้รับโชคผลกำไร มัน อัสลามะ โดยผู้ที่เขานั้นเข้ารับอิสลาม ท่านนบีบอก บะดะอะ บิฮิ ยังมูลละ ia yaman bihi bil islam นะ ผู้ที่เริ่มต้นด้วยกับอันอิสลาม لأنه لأن الإسلام أن أساس في الاعتدال فواتيتنا الإسلام ممكن أساس في اللاقان ني كان فجرنا بقبول صور الأعمال في اللاقان ني كان في الله تعالى ننجح فجرنا نقب كان قب لك أمان في صالح ما قبوا كان في وخد من ننن فتبات أمان في صالح الله تعالى جرب رمي رب ننن ก็คือต้องขึ้นอยู่กับว่าความเป็นอิสลามของเขาด้วยวันมุรอดุลอิสลามอัศฮีฮุอัลมุคลิซุฟีฮิจุดมุ่งหมายตรงนี้ก็คือว่าอิสลามที่ซอฮีฮ์ที่ชัดเจนไม่ค้างแคลงในความเป็นอิสลาม และการที่มุคลิสบริสุทธิ์ใจในการเป็นอิสลามไม่ใช่ว่าเข้าลักษณะวัตถุบังคับ wakana rizquhu dan adalah rizki ya rizki man leka rizki ของ kau ni ko kafafan memadai na pohpian ai biqadril hayati na tam pam jampin la yafdalu anhu tidak lebih la iyo iyo kai iyo iyo rizquhu ni anhu anin hayat na rizki ของ kau man ไม่ เกิน ไป จาก ความ จำเป็น พอดี wa qanna'ahu Allah bima ataahu dan bari sifat qanaah hu akan dia akan man Allah oleh Allah taala dan Allah taala nan dai patan sifat qanaah hai kep kau เป็น muslim rezeki พอเพียง และอัลเลาะห์ตะอาลานั้นก็ให้ซิฟัตกอนาอะห์กับเขาผู้นั้น
yakni sifat memadai dengan yang sedikit. Nah, sifat jiwa mi kuam podi, nah, ในสิ่งที่มันเล็กน้อย nah, มีความพอดีมีความพอเพียงในสิ่ง nah, ในริสกีเล็กๆน้อยๆ nah, ในสิ่งที่เขามี nah, พอใจในสิ่งที่ดีพอดีในสิ่งที่ได้นะครับเรียกสิฟัตกอนะไอซอยยารหูกอนิอัน menjadi la iyoyo Allahu akankan man qani'an yang memadai หมายความว่าอัลเลาะห์ตะอาลานั้นทำให้เขาเป็นบุคคลที่พอเพียงนะพอเพียงกับของที่เล็กๆน้อยๆนะบ้านเล็กๆนะรถเก่าๆนะเสื้อผ้าเก่าๆนะเรียกว่าพอเพียงในสิ่งตัวเล็กน้อยนะกอนนะกอนนะบิมาอาตาฮูดังนั้นบารังยังตะลามุมบะรีลาอิยอัลลอฮฺฮูอากันกันมันนะพอเพียงกับสิ่งซึ่งที่อัลเลาะห์ตะอาลานั้นได้ประทานให้แก่เขาคนคนนั้นแหละถือว่าเป็นคนที่ว่าโชคดีแล้วนะคนที่ได้เป็นมุสลิมคนที่มีริสกีพอเพียงคนที่อัลลอฮฺตะอาลาให้สิบัตกอนาห์กับเขาที่เราจะเอาคือว่ากอนนาหูนี่นะสิบัตกอนาห์เนี่ย มันตรีบอบาบทนี้เราพูดถึงเรื่องอะไรนะกอรีลิฮีอะไรนะบทผ่านมาหลายฮะดิษนะบทนี้บทนี้พูดถึงเรื่องbabun fi fadlin ju wa khushunatin aishi wa iktisari ala al-qalili iktisari ala al-qalili การที่เราย่อเอาเพียงสิ่งที่เล็กน้อยนะมินัลมะกูลนะจากของที่เรากินวันมัชรุของที่เราดื่มวันมันบูสของที่เราสงสัยนะครับมีหะดีษเยอะมากนะไปรอวาตะมะรียะฮูอากันกันฮาซาฮะดีษมุสลิมุลอุลัยมะมุสลิมحديث 512 وعن أبي محمد فضالة بن أبي الأنصاري رضي الله عنه أنه أن أبي محمد سمع تلدنا لا يو يو أبو محمد رسول الله صلى الله عليه وسلم أكان رسول الله صلى الله عليه وسلم يقول حان كان برسبدا لا يو يو رسول نبي دكاوة طوبى لمن هدي للإسلام kebahagiaan liman hudi al-Islam bagi mereka yang beri hidayat bagi mereka yang diberi hidayat akan dia akan man lin Islam nah lin Islam bagi Islam karena ibu ai usila nah mereka yang disampaikan akan kan man lin Islam ช่างโชคดีเหลือเกินช่างโชคดีเหลือเกินได้รับความโชคดีแล้วนะสำหรับผู้ที่ว่าอัลลอฮฺตะอาลานั้นได้ให้เรียกเขาได้พบกับอิสลามนะได้เข้ารับอิสลามวะกานะไอชูฮูดานอะดาละkehidupan โยkehidupan มันและชีวิตการไปอยู่ของเขาเนี่ยก็กาฟาฟันเมื่อมาดอีพอเพียงพอเพียงวะกุนนิอะดานดิบรีsifat qanaah akan di akan man และเขาก็เป็นบุคคลที่ว่าอัลเลาะห์ตะอาลานั้นประทานสิฟัตกอนาห์ให้คนคนนี้ช่างตูบาช่างโชคดีเสียเหลือเกินมีบุญคุณมีบุญอะไรมีบุญญาวาสนาเหลือเกินบุคคลที่ได้รับอิสลามบุคคลซึ่งที่ว่าชีวิตการประโยชน์ของเขาพอเพียงนะและเป็นคนที่มีสิฟัตพอเพียงในสิ่งที่เล็กๆน้อยๆนะของกินเล็กๆน้อยๆนะของเครื่องดื่มเล็กๆน้อยๆเครื่องใช้เครื่องนุ่งห่มเล็กๆน้อยๆนะเขาพอเพียงนะคนเราเมื่อพอเพียงมันอยู่ได้นะเมื่อหัวใจเรารู้สึกพอเพียงมันจะอยู่สบายแต่เมื่อหนึ่งเมื่อใดที่หัวใจไม่พอเพียงถึงแม้ว่าสิ่งที่กินมันจะพอเพียงมันก็ยังไม่เหนื่อยยังไม่หายเหนื่อยยังต้องเหนื่อยต่อไปเพราะหัวใจเราอยากได้อยู่ใช่ไหมเรายังอยากได้อยู่เรามีบ้านหลังแล้วเราจะเอาสองหลังเรามีหนึ่งชั้นเราจะเอาสองชั้นเรามีรถนะยี่ห้อนี้ราคานี้เราไม่พอใจเราจะเอาอย่างอื่นหลังครับมันทำให้เราเหนื่อยเครียดเหนื่อยไม่มีวันสิ้นสุดเหนื่อยจนกระทั่งเราไปเยี่ยมกุโบร์นะแล้วจึงจะหยุดฮัตตาซุรตุมุนมากอบิดรอวาห์ตะนามเรียกรู้อาการการฮะดะฮะดิษอัตติมิซีอิลัยมัมติมิซีวะกอลาฟัรติมิซีฮะดีษุนซอฮีฮุนฮะดีษที่513ว่าอานิบนีอับบาสรอฎิยัลลอฮุอันฮุมากอลกอลาอิบนีอับบาส
Kana Rasulullah sallallahu alaihi wasallam yabitul layaliyah. Yabitul layaliyah. Bermalam. Bermalam la iyo ya Rasul al-layaliyah. Beberapa malam. Nabi nan dai lem kืน. Hlai-hlai kืน doi kan. An mutatabi'ah yang berturut-turut sing titoneang kan. Hlai-hlai kืน titoneang kan. Tawi, tawi, tawian. Tawian. Tawian khabar kan. Ibn Abbas berkata, "Tan Nabi sallallahu alaihi wasallam nya dai lem kืน lai-lai kืน ti titto kan." ในสภาพการที่ว่าต้อเวียนนะสุยีปุรสบาลวะท้องว่างนะข้อเรียนบับนี้ลำยะคุณท้องของท่านอบีเนี่ยว่างคือไม่ได้กินอะไรเลยนะหลับไปโดยที่ไม่มีอาหารจะกินเนี่ยหลายๆคืนติดต่อกันนะตัวท่านอบีเองวะอะห์ลูดันอะห์ลียออะห์ลีรอซูลและนะคนในครอบครัวของท่านอบีเนี่ยลายะยิดูนะอาชาอันtidak dapat oleh mereka itu ahlu asya'an akan makanan petang. Dan คน ในครอบครัว ท่าน นบี น่ะ ภรรยา ของ ท่าน นบี ลูก เมีย ของ ท่าน นบี นี่ นะ ก็ ไม่ ได้ พบ กับ อาหาร ค่ำ ไม่ ได้ กิน อาหาร ค่ำ อาชะ แปล ว่า makanan petang นะ อาหาร มื้อ เย็น ที่ คน อาหรับ พบ กิน นะ นะ ถ้า มื้อ เช้า เรียก ฟุตูร นะ ฟุตูร ตะอาน ตะอาน ฟุตูร มา กิน อาหาร เช้า ถ้า อาชะ นะ ก็ เรียก ว่า อาหาร เย็นwa kana aktsara khubzihim dan adalah kebanyakan roti mereka itu ahluhu aktsara khum qadam khubzus syai mutalam akhwat nah และส่วนมากโรตีของครอบครัวของท่านนบีลูกเมียของท่านนบีนี่นะขบสุชัยนี่ialah roti yang dibuat daripada gandum ก็คือ roti ที่ทำมาจากข้าวสาลีเนี่ยส่วนมากจะกิน roti ทำมาจากข้าวสาลีคันในวะฮุวะอัคลุมินกุลฟัติตัฮซีลิมินันบิริวะกอยดีฮีมินนาฟาอิซินอักวาตีdaripada yang berharga-harga daripada makanan. คือนบีมีเค้าเรียกอะไรมีอยู่น้อยนิดนะในค่าใช้จ่ายที่จะทำให้ได้ซื้อนะแป้งซื้ออะไรนะของที่มันมีค่ามีราคาของที่มันแพงๆนะนะเงินที่จะไปซื้อนะแป้งที่มาทำโรตีที่มันยี่ห้อดีๆที่มันราคาแพงๆไม่มีนะไม่มีเงินที่จะไปซื้อส่วนมากแล้วกินโรตีทำมาจากข้าวสาลีเดี๋ยวบอกว่าไม่มีเงินที่จะไปซื้อของแพงๆมากินเราว่าตระมารียกผู้อาการในการฮะดีสอัตติมิซอิเลมังติมิซีว่ากล่าวว่าติมิซีฮะดีสุนฮัสซานุนซอฮีฮุนحديث 514 وأن فضالة بن عبيد رضي الله عنه أن رسول الله صلى الله عليه وسلم كان رسول الله إذا صلى أي إماما apabila sembahyang la iyo ya nabi jadi imam bin nasi dengan manusia mana mereka nabi nak kan kalama เป็น imam ให้แก่ผู้คน yakhiru lijalun min qamatihim yakhiru gugur gugurlah rijalun oleh beberapa lelaki มีผู้ชายหลายๆคนได้ล้มลงนะมินกอมาตีมินกอมาตีดาริปะบะดิริยะบะดิริมะเรกะอิตุริจาล
ล้มมาจากการยืนของพวกเขาหลายคนนะสมบัติของท่านนบีที่ละหมาดข้างหลังท่านนบีล้มในขณะละหมาดนะฟิสซอลาตที่ดำสำเนียงในการละหมาดมีนั่นคอซอซอซิมีนั่นคอซอซอติdari kerana aidi ajri minta ni dia aidi ajri khososo keleparan keleparan sebenarnya macam ความหิวละหมาดจะล้มหิวไม่มีอะไรจะกินนะเขาไม่มีอะไรจะยืนนะท้องไม่ไหวจะยืนนะล้มลงเพราะความหิวไอเราล้มเหมือนกันล้มเพราะหนักหนักพุงหนักเกินยืนไม่ไหวแต่นี่หนักเบานะเบาจนล้มนะอัลเลาะห์ไม่มีแรงจะยืนล้มนะวะฮุมปะดาห์มะรากะอ์ตุอะอัศฮาบุสซุฟฟะตินะอัศฮาบุสซุฟฟะในสภาพการที่พวกเขานั้นก็คือพวกที่อาศัยอยู่ตามระเบียบมัสยิดนบีบะนีอานซุฟฟะนะพวกที่ล้มลงแล้วก็พวกที่อานซุฟฟะไม่มีอะไรจะกินมาอยู่มัสยิดนบีนะนะบางทีก็ได้กินบางทีก็อดไม่มีอะไรจะกินนะแต่ก็ไม่ถอยไม่หนีอยากอยู่กับท่านนบีนะอยากอยู่กับท่านนบีอยากได้ละหมาดเพราะว่าท่านนบีอยากได้ฟังในสิ่งที่ท่านนบีสอนมีเมียแล้วจะกินก็ยอมไม่ยอมไปทำงานนะอยู่กับท่านนบีนะพวกนี้นะละหมาดจนทั้งหมดล้มฮัตตายะกูลุลอารอบุฮิงกาberkata oleh orang Badawi จนกระทั่งว่าอาหรับชาวชนบทนั้นได้กล่าวข้างในบอกว่ายะกูลุลอารอบอารอบุมันฮัดดอรอฮูMereka yang hadir la yaman hu akan dengan Nabi hina izin pada ketika itu. A'raf ก็คือผู้ที่ว่ามีตัวอยู่กับท่านนบีในขณะนั้นนะในขณะนั้นมินซุกานินบาวาดีนะมาจากพวกที่อาศัยอยู่ตามชนบทนะที่ว่ามาละหมาดของท่านนบีนะพวกชนบทที่อยู่ตามชนมาละหมาดของท่านนบีแล้วก็พอเห็นพวกอะไรอัสฮาบุสซุฟฟะห์ล้มลงในขณะละหมาดพวกนี้ก็กล่าวฮาอุลามาจานีนูมาราควาอินีนะอิยาละออรังกีโลพวกนี้มันเป็นบ้าเลยนะมาจานีจำอุมาจนูนะพวกนี้มันเป็นบ้าไปได้พวกอัลซุฟฟะห์ละหมาดไปดูอังไปนอนแทบอยู่เลยล่ะนะพวกนี้มันบ้าไปแล้วฟะอิซาศอลลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมMaka apabila sembahyang oleh Rasulullah SAW, karena buat ayat as-salata bi-itmamiha bi-itmamis-salat bi-salami-salabi nabi minah minas-salat wan-sarafa dan berpalinglah ya nabi anha anis-salat dan nama-nama itu nabi sesejak lama in-sarafa ilaihim berpalinglah ya Rasul ilaihim ilaihim karena ai mutawajjihan ilaihim nah mutawajjihan ilaihim nah berpaling dari ya nabi ilaihim ila a'rab nabi ก็หันไปอะไรหันหน้าไปยังพวกอาหรับหันหน้าไปยังพวกอาหรับนะที่กล่าวหาพวกอัศฮาบุสซุฟฟะห์ว่าเป็นคนมัจญูนนะนบีกล่าวว่าฟะกอละมาก็บรสดาลายูนะนบีกล่าวว่าเพราะว่าการที่ท่านไอ้อาคิบะวูซูดีอิลาฮิมภายหลังจากที่ท่านนบีนั้นถึงไปยังพวกเขาเหล่านั้นลิอันนะฮูลิอันนัลกาวอัลฮามิรุละฮูอิยะละยังมัมบาวะละฮูลินนบีอะลากอสดิฮิมกะตัสกอสดมะละกะอิตุนบีได้กล่าวว่าลาตะอ์ลามูนะมาละกุมอินดัลลอฮ์ละอะห์บักตุมJikalau kamu ketahui malakum aima sabata lakum akan barang yang sabit la yama lakum bagi kamu inda Allah Ta'ala di sisi Allah Ta'ala hak wa sucau ถึงสิ่งซึ่งที่ว่าอัลเลาะห์ตะอาลานั้นได้จัดเตรียมให้แก่สุเจ้าณที่อัลเลาะห์ตะอาลาแล้วเนี่ยยะเราละอะห์บับตุมเนื้อเสียกามุกาเซแน่นอนสุเจ้านั้นจะมีความรัก
antazdadu. Nah, antazdadu. Nah, antazdadu, bahwa kamu mengambil bekal. Kofafan, kofafan aihajatan. Nah, nah, kofafan aihajatan wahajatan atau muradib. แน่นอนสุเจ้านั้นก็จะชอบในการที่สุเจ้านั้นจะนะเอาเสบียงนะกับสิ่งที่มันพอเพียงเอาแค่มันความพอเพียงนะนะแต่ว่าสุเจ้ารู้ถึงผลบุญที่อัลเลาะห์ตะอาลาจัดเตรียมเอาไว้ให้นะณที่อัลเลาะห์ตะอาลาสำหรับคนที่มีชีวิตการมีอยู่ที่พอเพียงนะมีชีวิตก่อนหน้าแน่นอนสุเจ้านั้นจะมีความรักชอบในการสุเจ้านั้นจะเอาเสบียงขนาดที่ว่าให้ความพอเพียงแก่สุเจ้าแค่นั้นไม่เอามากกว่านั้นไม่เอาสิ่งที่มันเกินจากความจำเป็นเราวาหุตระเมียบูอาการกันฮาดะฮาดิสนะอัตติรมิซีอิมัมติรมิซีวะกอละกอละติรมิซีฮาดีซุนซอฮีฮุนอันกอซอซอตุอันกอฟาอันฟาคอตุวันจูอัชชะดีดนะบะมะละมะนอบางีลาฟาคอซอซอเนี่ยสำหรับความหมายของคำว่าคอซอซอก็คืออันฟาคออันฟาคอตุไปว่าคือประกอบความยากจนวันจูอัชชะดีดแล้วก็กระปรันยังบริสนาตันความหิวโหยที่รุนแรงสืบเนื่องมาจากความยากจนสืบเนื่องมาจากความหิวโหยที่รุนแรงจนกระทั่งว่าทำให้อลิสุฟาล้มลงในขณะนั้นหะดีษที่515วานอบีกะรีมะอันมิกดาลิบนีมะดียักริบะรอดิยัลลอฮุอันฮุกอลกอลาอบีกะรีมะสะมิอ์ตุรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยะกูลฮังอันบะซัมตะลาอิโยยะรอซูลมามัลอาดามิยุนما ملأ آدمي وعاء شرا من بطنه tiada membunuh Adamiyun oleh manusia. Nabi bawa ไม่ทำให้เต็มหรอกนะไม่ทำให้เต็มหรอกนะนะอาดามิยุนอุเลมานุสิโอมนุษย์นั้นไม่ได้ทำให้เต็มหรอกวีอาอันนะอาการสัตว์บิญญาณหรือสัตว์เบกัสกับภาชนะอันหนึ่งนะมนุษย์นั้นไม่ได้ทำให้เต็มหรอกนะกับภาชนะอันหนึ่งชารอนยังกระเบนจะหักที่จะชั่วไปกว่ามินบอบนีฮีดาริปะนะปูรุตโยปูรุตโยปูรุตอาดามีนะที่จะชั่วไปกว่าการที่เขานั้นทำให้เต็มกับท้องของเขาหมายความว่าการที่เขาทำให้เต็มนะกับพุงของเขาเนี่ยอันนี้คือชั่วสุดๆแล้วไม่มีการทำให้เต็มกับภาชนะใดที่จะมีความชั่วไปกว่าการที่ว่าคนเรานี่ทำให้เต็มกับพุงของเขานะเต็มไปด้วยอาหารเต็มไปด้วยเครื่องดื่มบิฮัสบิบเนอาดามะนะดังนั้นเมมาดาอีอานาอาดัมนะนบีบอกว่าพอเพียงแล้วให้แก่ลูกหลานอาดัมเนี่ยอากาลาเต็นเบอร์บาราปอซุปนะหลายคำของอาหารยูกิมนะยังmendirikan la iyo akala ton หลายคำอาหารซึ่งที่ว่ามันจะทำให้ยืนอยู่ได้ซุนบาหูตุลังเบลากังโยอาดามีกระดูกสันหลังของเขาหมายความว่าการที่เรากินเพียงไม่กี่คำเนี่ยมันก็ทำให้เราเนี่ยสามารถจะยืนอยู่ได้แล้วนะไม่จำเป็นต้องกินเยอะหรอกนะบรรดาว่ากินมื้อละจานนี่ก็ถือว่าอยู่ได้แล้วนะประทังชีวิตไปอยู่ได้ทำให้ร่างกายเรายืนไหวแล้วแต่ถ้าน้อยกว่านั้นก็อาจจะเป็นโมเดลกับร่างกายนั่นก็อีกเรื่องหนึ่ง
Fa in kana maka jika adalah la mahalata. Maka jika adalah la mahalata. Dan antah apa la mahalata tidak ada helo yang tidak dapat tiada. Dan antah apa man mai man dik mai pun. Nah, man mi kuam campen. Ha. Fa surusul li ta'amihi. Fa surusul li ta'amihi. Maka bermerasa pertiga untuk makanan, untuk makanannya, makanan adami. Dan nangko herau beng. Nah, beng thong kalau. Nah, beng thong kalau. Maka wak, tak wak, lau lik mempun cakan si lau tong kin. Nah, cak kin ke wak. Hai poh wak, kadu salang man jen yudai, lau mida, lau tam mida. Lau tong kin mak wanan. Nah, Nabi kena nama, awak saya ingat kok, hai robeng mana, senin son sam, aimin bab ni, cak thong kalau, li toa mihi, toa min adami, hai kap ahan, nah, ahan senin sam, wasurusun li syarabihi, dan seperti go, untuk minuman yo, yo hai, yo adami, surusun li syarabihi, aimin bab ni, leka senin sam, cak thong kau kok, sanak keng di, kin ada. Gin ahan 1 ใน 3 นะกินน้ํา1ใน 3เป็น2แล้วแล้วก็วาซูรุซุลลินัฟซินะดา sepertiga untuk nah untuk berjawa untuk untuk nafas bawah ให้กับการหายใจนะเว้นไว้ให้ว่างๆให้ได้หายใจมั่งเดี๋ยวใส่อาหารสัก3ส่วนเลยรั่วน้ํา3ส่วนเดี๋ยวจะหายใจไม่ออกจุกนะให้นั่งพอท่านไหนบอกว่าฟะอิงกานะลามหาลาตะไอฟะอิงกานะลาบุตดามินันกัสรอตีดังนั้นถ้าว่าลีกไม่ได้จากการที่เขาต้องให้มากอาลาซาลิกะไออากาลาตินไออากาลาตินดังนั้นถ้าว่าลีกไม่ได้จากการต้องให้มากบนคำของอาหารต้องกินเยอะเราเป็นคนตัวใหญ่ว่างั้นนะเราเป็นคนตัวใหญ่เราต้องกินเยอะหน่อยกินน้อยไม่ได้นบีก็แนะนำมาถ้าอย่างนั้นก็แบ่งซ้อมมาสามส่วนนะหนึ่งส่วนให้อาหารนะอีกส่วนหนึ่งให้กับเครื่องดื่มอีกส่วนหนึ่งให้กับลมหายใจรอวะฮุตารามเรียกผู้อ่านกันกันฮาดะฮิดอัตติรมิซีอุลัยมัมติรมิซีวะกอลาวะละติรมิซีฮะดีษันฮะซานุนซอฮีฮุนอะกาลาตินไอลูกอมุนลูกอมุนอะกาลาตินยัมอุลักอะกลาตินยัมอุอะกลาตินยังว่าจะคำอักลาตินไอ้ลูกอมอนเบอร์บาราปะสวกนะหลายคำบิดอมมิฟัดบิดอมเมนฟัฟัดหินลูกอมเมนอ่านด้วยคำดอมมอตัวแรกแล้วก็ฟัฟัดหินหลังจากนั้นก็ฟัตตะลูกโกจำอูลุกมาเต็นฮะดิษที่516วะอันอบีอุมามะإياس بن ثعلبة الأنصاري الحارسي رضي الله عنه قال أبو أمامة ذكر أصحاب رسول الله صلى الله عليه وسلم يوما عنده الدنيا telah menyebut oleh sahabat Rasulullah صلى الله عليه وسلم sebagai kata Nabi dan mereka yauman pada satu hari newannya nah. Indahu di sisi ya di sisi Rasul dia indahu indar Rasul ad dunia sebab kata Nabi kan dengnya dai kau nai wan neng wa indahu ad dunia mi yu ti ta Nabi na ad dunia dunia kan ai zina ta perhiasan nya perhiasan dunia เครื่องประดับของดุนโยนะนะมีอยู่ข้างท่านนบีนั้นเครื่องประดับนะของดุนโยมันก็มีคนอันนั้นมีคนเอามาให้นะมีคนเอามาให้ท่านนบีมีคนเอามาให้ท่านนบีฟะกอลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมหลังจากนั้นท่านนบีก็กล่าวว่าอะลาตัสมาอูนะอะลาตัสมาอูนะAdakah kamu dengar? Adakah kamu dengar? Pertang terlalu ada yin mai? Ada yin mai?
นะพวกท่านทั้งหลายได้ยินไหมอินนัลบาซาซาตามินัลอีมานบาวาซอยอบาซาซาเนี่ยมินัลอีมานคำว่ามินกามานอีมานsetengah daripada kesempurnaan imanนบีบอกว่าบาซาซาแปลว่าบุรุษกระควรมีสภาพการเป็นอยู่ที่รุงรังมอมแมมไปแล้วรุงรังมอมแมมเสื้อผ้ารุงรังผมเผ้ารุงรังอยู่แบบสมโสมโซโซนะนะแท้จริงแล้วความบาซาซาเนี่ยเป็นส่วนหนึ่งจากความสมบูรณ์ของอีมานอิมานนั้นขณะอัลรอซิกีฟินกอนบียังเติบโตดีดังหากที่อิมานที่มั่นคงอยู่ในหัวใจกอลาไซดุบนุวะเบนรอไอตุอุมารับนักขตอบคอรยาอิรัสูกวะบิยาดิฮิอัดดุรรตูฉันได้เห็นท่านอุมารบินขตอบเนี่ยได้ออกไปยังตลาดในสถานการณ์ที่ว่ามีอยู่ที่มือของท่านอุมารอัดดุรรตูดุรรมานะوعليه وعلى عمر เนี่ย إزار فيه นะ إزار فيه في إزار และก็มีอยู่ท่านอุมารเนี่ยมี إزار นะ إزار กายปากายผ้านุ่งนะผ้านุ่งไหนนะ فيه ผ้านุ่งซึ่งที่มีอยู่ใน إزار อาร์บะอาชารอตะรอกออาตันนะมีการแปะถึง14แผลเสื้อผ้าที่อุมัรใส่ไปตลาดเย็บแปะถึงเท่าไหร่นะ14แผลด้วยกันบะดูฮาบะดูอาร์บะอาร์บะอัชรอนส่วนหนึ่งจาก14แผลที่ปะนะมินอาดามินปะด้วยกับหนังไอยินเดนปะด้วยกับหนังจะบอกว่าการเป็นอยู่ของเซนอุมัรเสื้อผ้าที่สวมใส่ปะชุนถึง14แห่งครับผมแต่เราเนี่ยหารอยปะไม่เจอนะใหม่แต่ก็อย่าทำแบบนั้นบ้านเราสมัยนี้มันน่าฟิตนะนะเขาไอ้ไอ้ลาทำเบื่อเมียไม่เรียกบอกทำเบื่อเป็นหมาเสื้อแฮกคนแหลมไม่ไปแล้วแต่ที่ทำไปนั่นคือไม่ใช่ว่าเจตนานะต้องการให้คนเขามองว่าแต่คือทำแบบเพราะไม่มีจริงนะไม่มีเสื้อผ้าจะสวมใส่จริงนะแต่บ้านเราถ้าไปทำแบบนั้นเขาเอ๊ะทำต่อเสาหรือทำมาใส่เสื้อแฮกหรือนะเขาคิดแบบนี้หรือนะแต่ถ้าว่าเราทำเพื่อให้ต้องการให้คนเขายอมรับว่าเราประสบตามันก็ได้อย่างที่เราเนี้ยนะแต่ถ้าเราไม่มีจริงๆนะเราคือคนไม่มีเงินซื้อเสื้อจริงก็ใส่ได้เสื้อผ้าเหมือนกันนะดีละแต่ว่าเราไม่ถึงขนาดนั้นนะมีเงินที่อยากซื้อก็ซื้อใส่เดี๋ยวเขาจะหาว่าเราไม่บ่ายเราบ่อนี้ไม่บ่ายก็ได้ใส่เสื้อแฮกมันเบื่อแล้วบ่กินยาพิษขวดเราเบื่อแท้ๆมันนั้นน่ะได้เรียนน่ะคนขอไปทางโน้นนะวังนี้คือเราไม่ถึงขนาดใช้ด่าใช้กลางคืนเดินคนเดียวก็ได้ใบใจนะในดำดึกถึงนาบีได้ว่าดำดึกถึงสอบใช้ด่าเดินกลางคืนไม่เบื่อแต่อย่าไปเดินแล้วน่ะเพื่อนว่าไม่บ่ายตัวเองแท้ก็ยังให้ลูกมองมังม้าไม่ได้กินเลยตัวคุณไม่บ่ายไม่ให้กินเลยไปinnal bazazata minan iman yakni mahadaki la iyoi nabi nabi ke mai singare yakni ai bil bazazata yakni ai bil bazazata nabi ke mai thing khom wa lung lang lung lang lua kwam so nea tua mom mem sa pha lung lang ke mai thing wa attaqah anina attaqahula attaqahulu takohul แปลว่าเกรงคุลิต karena kehidupan yang tidak sempurna บ้านเราผิวอะไรผิวแห้งผิวแห้งเลยเพราะว่า karena kehidupan yang tidak sempurna เพราะการใช้ชีวิตมันไม่สมบูรณ์บ้านเราไม่มีเงินที่จะไปซื้อน้ำมันมาทาผิวเนื้อตัวนี่ก็แห้งเลยมันต่างคนที่ว่าใช้ครีมนะเวลาเขาทาครีมเนื้อตัวมันจะแววมันจะอยู่แบบว่าผิวหนังมันจะอยู่แบบเนียนเลยนะแต่นี่ไม่เนื้อตัวหยาบกร้านผิวหนังแห้งเลยผมเราก็ไม่ได้ใส่มันไม่ได้ใส่อะไรเลยนะแต่ก็หู
Baik. Rawahu telah meriwayatkan akan kan hadis Abu Dawud an bazazata bil ba'il muwahadati wa zalaini. Nah, ada kap song za, zalain, bazazata. Zanail an mu'jamatain yang bertitik kedua. Nah, zan yang dimijut ทั้ง คู่ lah. Nah, zan tu lain kami jut, zan tu song kami jut. Wahia dan yaitu an bazazanya. Nah, aywa makna ha risasatul hayati. Komakon แปล ว่า buruk kelakuan สภาพ การ เป็น อยู่ ที่ โซ ที่ รุง รัง นะ ผม ไม่ ใส่ มัน หนัง ไม่ ใส่ ผิว ไม่ ได้ ทา น้ำมัน ไม่ ได้ ทา อะไร คน อาหรับ เขา ชอบ นะ เขา จะ มี มัน มา ทา ผม คน อาหรับ ผม นี่ เขา จะ แวว อาหรับ นะ เขา จะ ใส่ มัน ผม ใส่ มัน ผิว หนัง น้ำมัน น้ำมัน ไซตูน นะ บาง ที ก็ น้ำมัน มะเขือ เขา เรียก รูป มะเขือ น้ำมัน ไซตูน อาหรับ เหม็น ไม่ ต้อง เรา คือ ใส่ น้ำ เหม็นนะบางทีพวกเทศมันใส่ความที่เราไปเอาด้วยว่าพวกเทศมันใช้ขอนอนมันจะใส่น้ำมันมั่งท่ามันใส่ตู้เราสละเราว่าเหม็นน้ำมันมันไม่หอมแต่ว่ามันทำให้ผมดำนะผมดำแล้วก็ผิวดีมันใส่ตู้ขวดมันไม่ขายที่นี่ก็ไม่ขายมันใส่ตู้แต่ว่ากินคือกินได้ทาผิวได้ชุบโรตีกินก็ได้แล้วก็ทาผิวก็ได้ใส่ในอาหารก็ได้เป็นยาแต่เรามันไม่เคยชินนะไม่ได้ฝึกมาแต่เล็กแต่คนอาหรับเขาจะชอบใช่มันใส่ตู้วัตรคุลฟาคิริลิบาสอาตอบที่ริซาสุนไฮตีไอวาฮิยะตารคุลฟาคิริลิบาสและความหมายของคำว่าบาซาซาก็คือการละทิ้งนะยังเมื่อก็ดาริปาระปากยันการละทิ้งการสวมใส่เสื้อผ้าที่มันสวยงามเสื้อผ้าที่มันราคาแพงอย่างนี้อะไรลิบาสไอลิบาสุลฟาดิลไม่ใช่ลิบาอัลลิบาสุลฟาคิรินะการละทิ้งการสวมใส่เสื้อผ้าที่มันแพงๆสวยๆนะมินิดอฟาติสติฟัดลินมอสุไออัลลิบาสุลฟาคิริตะวาดุอันฟิลลิบาสอันนี้เพราะมีความตะวาดุในการใช้เสื้อผ้านะใช่สภาพไปว่าอัมมาอัตตะกอฮุลุฟาบิลกอฟีวันฮาอีนะอันนี้เราไฟตะกอฮุลุอ่านด้วยกับกอฟแล้วก็อ่านด้วยกับฮากอลอะฮ์ดุลลุกอติไอลุกอติอาหรับีอัลมุตะกอฮิลุฮุวัลรอญุลุอัลยาบิซินจินดีนะอาลีดูก็ได้กล่าวว่าอันมุตะกอฮิลูนผู้ที่มุตะกอฮินนั้นก็คืออัรรอญุลุอัญญาบิซุนจินดีก็คือผู้ชายที่ว่าผิวของเขาในแห้งบาลาว่าผิวไม่มีน้ำไม่มีเนื้อเลยไม่ใส่น้ำมันเลยนะเนื้อตัวแห้งเลยมินคูชูนาตินไอชีนะดาริกรณอกาซาจาฮิโดปันสืบเนื่องมาจากความหยาบคายของการใช้ชีวิตบาลาว่าอยู่แบบง่ายๆนะเนื้อตัวอยู่ง่ายๆนะไม่ค่อยได้ใส่น้ำมันอะไรนะไม่ใช่เป็นคนที่ว่าปฏิพิธันยังปฏิพิธันไม่ค่อยแต่งตัวเท่าไหร่ปล่อยตัววาตาร์กิตตารอฟฟูฮีดานมันงานกันเกิดไมวาฮันฮิโดแล้วก็ละทิ้งความสมบูรณ์ในการใช้ชีวิตนะต่อไปที่คูชูนาตินาชไอ้มินตันกิบตารฟวีไปฮะดิษที่ห้าร้อยสิบเจ็ดว่าอันอบีอับดุลลาห์จาบิริบเนอับดุลลาห์รับยาบ้านหุมาคอนกล่าวอบูอับดุลลาห์บ้านสันนะรอสูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะตะลามะอุตุสอะกันกามีอุเรรอสูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมท่านจาบิรได้กล่าวว่านะท่านนบีนั้นได้ส่งพวกเราไปนะข้าในบอกว่าฟีซานาติสมาในปีที่8นบีได้ส่งพวกเราไปว่าอัมมารออะไนนาอับาอุบัยดะห์ดานmenjadi amir ai ja'ala amiran telah menjadi la ya nabi amiran akan amir alaina di atas kami aba ubaidah akan aba ubaidah และท่านนบีได้ทำการแต่งตั้งท่านอับาอุบัยดะห์ให้เป็นผู้นำพวกเรา
ในการออกไปครั้งนั้นนะมีอามิรในการเดินทางต้องมีอามิรต้องมีลูกจำอ้อต้องมีรอฮบาสุดของท่านนบีมีผู้นำทางมีมุตะกันเลนมีคนพูดนะเวลาเกิดเหตุการณ์ใครเป็นคนพูดเวลาเจอนายเจอตำรวจใครเป็นคนพูดมีมุตะกันเลนมีอามิรคนคอยคุมจำอ้อความรู้ว่าของจำอ้อมีอะไรเกิดขึ้นก็อามิรคนตัดสินเกิดว่าเดินไปในกลางทางระยะทางยังอีกไกลจะหยุดพักก่อนไหมอามิรตัดสินจะให้หยุดหรือจะไปต่อตกลงว่านบีได้แต่งตั้งอาบาอุบัยดะห์เป็นอามิรพวกเราไปนาตาลักกออีรอนลิกุไรเชนนาตาลักกอKami berhenti, nah kami bernanti airon akan angkatan unta li Quraisyin bagi Quraisy. Nabi ส่ง พวก เรา ไป ให้ พวก เรา ไป รอ นะ ให้ พวก เรา ไป ดัก รอ นะ กอง คาราวาน อูฐ ของ พวก กุเรชนะ นะ ท่านนบี บอก ว่า อันกอ ฟิลาตุ อัลลาตี ตะห์มานุล บุรรอก็คือกองคาราวานที่ว่าได้แบกข้าวสาลีวัตถามและก็อาหารนะคือพวกกุเรชมันบรรทุกอาหารบรรทุกนะเสบียงเดินผ่านมาทางนั้นนบีก็ได้ส่งพวกเราไปดักรอไปดักรอวะซาวดานาวะซาวดานาดันบัรบะกานละอิยอนบีนะกันกามีและท่านนบีนั้นก็ให้เสบียงกับพวกเราจีรอบันซาตูกะรุม1กระสอบมินตัมเบนดาริปรตามาร์นะนบีก็ให้เสบียงพวกเราในการออกไปดักรอนะกองคารวานอูดของพวกกุเรชนบีก็ให้เสบียงไปด้วยมอบเสบียงไปด้วยนะ1กระสอบจากลูกตามาร์ไปแบ่งมันกินลำยายิดลานาไกรรหูติระดาปัดละอิโยโยนบีลานาบากามิไกรรหูหลานจาริปาโดโยดาริปาโดจิโรเบนนะนบีไม่ได้ให้กับพวกเรานะอื่นจากจิโรเบนนะอื่นจากหนึ่งกระสอบจากผลจากตามะนบีไม่ได้ให้กับพวกเรานอกเหนือจากตามะหนึ่งกระสอบFakana Abu Ubaidah, maka adalah Abu Ubaidah ni. Dengan prakot watan Abu Ubaidah ni, ambil kemurau ni. Yu'tina, berilah iyo, iyo Abu Ubaidah, na akan kami tamrotan. Nah, Abu Ubaidah ni ko ada tamkan cek, hai kapok rau ni. Lutamat, sebutit, tilamit. Nah, kena tilamit. Nah, benda hai bin lo, bin kam.เป็นกะละมังเป็นโคมันให้ทีละเม็ดเม็ดหนึ่งกินเดินต่อกินเส้นเอาไปต่อละหนึ่งเม็ดละแจกมนุษย์ผมเด็กฟากีละมาคอดีตายอกันหลังจากนั้นก็มีคนถามแก่ท่านอับูไปได้ว่าใกล้ฟากุนตุมเดี๋ยวฟากีละหลังจากนั้นก็มีคนถามว่าไกฟะกุนตุมตัสนาอูนะบีตาโปลัวบากัยมานออะดะรังกามูตัสนาอูนะกามูบวัตบีฮาไหนมั้ยบีฮาBiha bitamratan bitamratin และพวกท่านทั้งหลายทำอย่างไรล่ะกับตามาร์นะผลตามาร์ที่ว่าอบูไบรห์ให้คนละเม็ดนะกอละบรกาตอละอิโยยาจาเบตก็กล่าวว่านามัสซูฮา
kami mahisap ha akan tamak พวกเรานั้นดูดตามักมาเราไม่กินนะเพราะให้มาคนละเม็ดคนละเม็ดเนี่ยถ้ากินเดี๋ยวก็หมดก็เรียกว่าพวกเราก็ได้ดูดนะพอถึงเวลาหิวก็ดูดลูกตามักนั่นแหละกามายามัสุสซอบิยุsebagaimana telah mahisab oleh kanak-kanak เหมือนอย่างกับเด็กมันดูดนะดูดตามักเหมือนกับเด็กดูดลูกอมนะดูดอย่างนั้นซุมมานัชรบุอะลัยฮาkemudian kami minum alaiha alaiha ala tamrah minan ma'i dari perayat ภายหลังจากนั้นเราก็ดื่มน้ำตามดูดทีนึงนะพอหิวก็เอาตามมาดูดทีนึงดูดเสร็จก็ดื่มน้ำตามฟาตักฟีนายาวมานามาก็มามาดาอีละยอยอดอะไรตัมรตนนะหลังจากนั้นนะตามะนั้นมันก็ให้ความพอเพียงกับพวกเรายาวมานาประดาฮาริกามีในวันของพวกเราอีลันไลลิเพ่งก็มาหลังจนกระทั่งมาถึงกลางคืนตามะคนเดียวนะกินได้ทั้งวันนะดูดพอหิวก็ดูดดูดเสร็จกินน้ำตาลเก็บไว้ละเก็บใส่กระเป๋าละพอหิวเอามาดูดละดูดเสร็จอ่ะดื่มน้ำตาลละอยู่อย่างนั้นจนกระทั่งวันถึงกลางคืนได้วันหนึ่งพอดีนะสามารถไม่เดียวนี่จะบอกว่าความลำบากของสอบัตความพอเพียงของสอบัตวะกุนนานัดริบุบิอิซียีนาดังอาดาลาคามีมุมุกุลนะและพวกเราเนี่ยนะได้ทำการตีบิอิซียีนาdengan tungkat-tungkat kami dia akan mai kha ของพวกเรา al khabaqa nah akan daun kayu nah กับใบไม้นะพวกเราได้เอาไม้เท้าของเราที่เราพามาตีไปที่ใบไม้นะตีให้มันร่วงลงมา summa nabulluhu kemudian kami membasuh nah kami membasuh hu akan dia akan khabat nah bin mai dengan air dan kemudian พวกเราก็เอาไปทำให้เปียกหรือเอาไปชุบกับน้ำใบไม้ที่ร่วงลงมาเอาไปชุบน้ำฟานะกูลูฮูมาก็การมีมากันหูอาการเดียวอาการคอมบัตนะหลังจากนั้นพวกเราก็กินกับใบไม้ใบนั้นวันตอนรับนาดามกามีเบิร์จานันหลังจากนั้นพวกเราก็เดินไปอาลาซาฮิลินบาฮารีนะเกือกัสเปินไตแล้วนะเดินไปตามชายทะเลนะมันก็มาเส้นทางที่ว่าท่านนบีให้ไปดักรอนะกองคาราวานอูดของพวกกุเรชเนี่ยมันต้องผ่านทางชายทะเลเพราะเราก็เดินไปตามชายทะเลนะเดินไปตามชายทะเลฟารูฟิอาลานาอาลาซาฮิลินบาฮารีมาก็diangkatkan ลานาบากิกามีอาลาซาฮิลินบาฮารีขึ้นไปที่ปันไตลาวหลังจากนั้นนะจะไม่บอกว่าอัลลอฮฺตะอาลาได้ยกให้กับพวกเรานะอัลเลาะห์ตะอาลาได้ยกให้กับพวกเราเนี่ยตามชายทะเลนะไปเราชายหาดตามชายหาดนะกะไฮอาตินสปอร์ติกะลากวนปาเซตนะกะไฮอาติลกาซีบิลดอกมีนะสปอร์ติกะลากวนปาเซตยังเบซานะอัลเลาะห์ตะอาลาได้ยกให้กับเราเนี่ยชายหาดเนี่ยชายทะเลเนี่ยเสมือนกันกับสภาพการของกองทรายที่ใหญ่นะเป็นเนินทรายที่ใหญ่ฟาไตนาหุมาก็การมีดาตั้งหูอาการกาซีเบ็ดบอกมีหลังจากนั้นพวกเราก็เดินไปถึงอย่างเนินทรายที่ใหญ่เนินทรายที่ถูกยกขึ้นมาให้พูนนะมันเป็นภูมันสูงนะพวกเราก็เดินไปถึงตรงนั้นมันก็มาเห็นมาตะไกลเลยนะเป็นเนินทรายภูมสูงใหญ่คือดูไปตะไกลเหมือนอย่างกับเป็นเนินทรายที่สูงใหญ่พอดูไปตะไกลเนี่ยนะไฟดาฮิยามากอติบอติบออีโยอีโอไคอีโยอีโยกะไฮอาติลกาซีบิดดอกมีแต่ข้างในบอกว่าอันมารฟูลานาดังนั้นปรากฏว่าเนินทรายที่ถูกยกให้กับพวกเราเนี่ยนะที่ใหญ่เป็นกองเนินใหญ่ดาบะตุนบินาตังปรากฏว่ามันคือสัตว์
tuan tu doa yang dipanggilkan akan dapatnya al ambar akan ambar. Nah, man ke satu nun sing di kau riak kap satu nan wa ambar ambar pai pawan. Sutahana man ke pawan. Ah man ke tื่น yu. Kit wa pen neun sai, kit wa pen gong sai, du man ta kai kit oh. Man kap neun sai, pho deun mai thing oh. To long pen pawan to yai. Ma non ke yu. Ah. Ah, so sabat je pawan, je pawan. Lang ja thik hiu ma. Nah, ot ma. นะดูตามาดกันกินตามาดกันอะไรกันนะนะไม่มีอะไรจะกินก็อดทนกินใบไม้เดินเดินมาจนกระทั่งว่าอัลลอฮฺตรัสเปิดให้นะได้มาพบเจอกับปาวานตัวหนึ่งนอนเกยตื้นฟะกอละอบูไบดะห์มากอตะนะบะรกาตาอูลิอบูไบดะห์นะอามีรุญญะมาอะห์หลังจากนั้นอบูไบดะห์ก็กล่าวอบูไบดะห์ก็เป็นหัวหน้าของเป็นอามีรนะเป็นหัวหน้าของญะมาอะห์นะไม่ตาตนนะอบูไบดะห์ก็ไม่ตาตนAihia mai tatun. Ini ialah bangkai. Nah, tawan tu ni man ke sahab lah. Ai wa ingkanat mai tatan dit darurati. Tahakwa. Nah, tawan tu ni man pen sahab. Lid darurati. Kerana darurat kekindah. Nah, pemikir kau macam pen sama kekindah sahab sahab dah. Ya, kawa, tuan ni lau patang cipit. Ke cipit lau jamai rot lah ni.แสดงว่ากินได้ถ้ามันเป็นซากก็คือว่ากินเพราะความมีความจำเป็นวันไมตาตุมุฮัรรอมะตุนบินัสฟินบินัสซินกิตาเขาบอกว่านะไมตาเนี่ยซากสัตว์เนี่ยเป็นสิ่งที่ฮารามนะด้วยกับนัสทางกิตาก็คือมีนัสที่มีกล่าวเอาไว้ที่มีระบุไว้ในอัลกุรอานว่าไมตาเนี่ยคือเป็นสิ่งที่อัลลอฮฺต้องห้ามวะฮุริมัตอะลัยกุมไมตาตุวะฮุริมัตอะลัยกุมไมตาไอ้คนตกลงว่าอบูได้บอกว่านี่มันคือซากนะนี่มันคือซากสัตว์นะซุมมากอละกามะเดนบะรกาตอละอิยอยะอบูไบดะห์แล้วก็อบูนะก็กะวะละละท่านบอกว่าไอลายะฮรุมุตานาวุลฮาหมายความไม่ฮารัมนะนะการที่พวกท่านนั้นจะกินกับมันวะอิงกานัตไมตะตันลิดดารูรอติถ้าหากว่ามันเป็นซากสัตว์ก็ลิดดารูรอไอดิชิตะติลฮายะเพราะเรามีความจำเป็นกินได้นะเพราะเรามีความจำเป็นนี่นะตอนนี้เราร่างกายเราไม่ไหวกันแล้วนะกินได้บ้านบ้องกันหากแต่ว่านะนุรอซูลิรอซูลินะอีนะสกละอุตุซันบะกิรอซูลหากแต่ว่าพวกเรานี่คือเป็นตัวแทนของบรรดาเป็นตัวแทนของท่านนบีพวกเราเนี่ยเป็นตัวแทนของท่านนบีด้วยนะหมายความว่ายิ่งที่กินได้ใหญ่พอเรานั่นคือไม่ใช่คนธรรมดาเราเป็นตัวแทนของท่านนบีเนี่ยต้องกินได้นะวาฟีซาบิลินะต่อไปที่รูซูรุรอซูลไอวานะนูฟีซาบิลินะและพวกเรานี่ก็อยู่ในหนทางของอัลลอฮฺตะอาลาด้วยท่านบอกไอวานะนูฟีตออติลละพวกเราเนี่ยอยู่ในการตอต่ออัลลอฮ์วะฟีญิฮาดิอะดาอิอะดาอิลลาและพวกเราเนี่ยอยู่ในการญิฮาดต่อสู้กับศัตรูของอัลลอฮ์ตะอาลาวะอะดาอินบียิฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมและอยู่ในการต่อสู้กับศัตรูของท่านนบีฟะฟีฮิอีมาอุนอิลากอลีเขาบอกดังนั้นมีอยู่ในประโยคเนี้ยมีการอิชาระไปยังคําพูดของอัลลอฮ์ที่ว่าวะมายัตตะกิลลาฮะยะจอัลละฮุมักรอจาวะยัรซุกุมินไฮซุลายะตะซิบบุคคลใดก็ตามที่เกรงกลัวต่ออัลลอฮ์อัลลอฮ์ตะอาลาจะทำให้แก่เขาทางออกนะมันสามารถเกรงกลัวต่ออัลลอฮ์อัลลอฮ์ตะอาลาก็ได้ให้ทางออกก็คือได้พบเจอกับอาหารวายารุซุกุมินไฮซูลายะตะซิบและอัลลอฮ์ตะอาลาจะให้ริสกีเขาโดยที่คิดไม่ถึงหนทางของการมาริสกีคิดไม่ถึงไม่คิดว่าจะมาพบเจอปาวานนะจะมาเจอริสกีถ้ามาเจอปาวานอัลลอฮ์ตะอาลาให้นะอาตุลงว่าวะอะไรวะกอลิตตุริตุมนะปะดะฮานะซะซะมอยออิตอะไรนะอิตตุริตุมbersengatan hajat oleh kamu และในสภาวะสุจามีความจำเป็นอย่างแรงนะหิวกันอย่างแรงฮะฟะกูลูมาก็มากันละกามูแต่พระท่านอาจจงกินละอาจจงกินในเมื่อว่าพวกเรามีความจำเป็น
นะพวกเราอยู่ในความดอรุรัตแล้วชีวิตศีลติณหายัดแล้วก็จบกินแล้วนะกินได้ฟาอะกอมนามาก็กามิบัรมุกิมกาโตใครกาโตอบิอุบัยดะห์นะท่านจะไม่ก็กล่าวว่าหลังจากพวกเราก็อาศัยอยู่อะไรอะนะอะลัลอัมบัรนะอาศัยอยู่บนปาวานตัวนั้นนะชะฮรอนนะสบุรัน1เดือนด้วยกันนะก็มากินอยู่1เดือนปาวานตัวนั้นคําว่าฟะอะกอมนาไอฟะอะกันนะฟะอะกอมนาพวกเราก็กินกับมันแล้วก็พวกเราก็อยู่ได้นะด้วยกับปาวานตัวนั้นนะชะฮรอนสบุรัน1เดือนด้วยกันอัลเลาะห์ตัวใหญ่มากกินได้เป็นเดือนวะนะฮุซาลาสุมิอาตินโอ้ padahal jumlah kami itu 300 orangในเซลการที่พวกเรา300คนนะไม่ใช่น้อย300คนนั่นแหละที่ว่าตามาดหนึ่งกระสอบไม่พอกินเพราะอะไรนะแล้วต้องเอาไปดูดกันคนละลูกนะประทังชีวิตเอาไว้สุดท้ายอัลลอฮฺตะอาลาเปิดให้พบปาวานตัวหนึ่งนะกินได้นะ1เดือน300คนฮัตตาซามินนาเห็นก็การนี้กึมกนะจนกระทั่งพวกเราอ้วนเลยนะกินเรากินจนอ้วนนะกินจนอ้วนเลยWalaqad ra'aituna la sasungguhnya na telah aku lihat akan kami. Jabi berkata, "Kaya dengan ฉัน dah lihat พวกเราเนี่ย. Nau tarifu min waqbi ainihi." Nau tarifu. Mana ada nau tarifu? Nah, kami mencebok. Nah, Jabi berkata, "ฉัน dah lihat พวกเราเนี่ย. พวกเรา dah lakukan tak. Nah, tak.min waqbi aini daripada lubang mata yo mata ambar พวกเราได้ตักนะจากโพรงตาของปาวานบิลกิลาบีด้วยงานเบกัสอายิดตักด้วยกับที่ตักน้ำโอ้แสดงว่าปลาตัวใหญ่มากนะสามารถที่จะเอาขันเข้าไปในดวงตาได้ตัวใหญ่มากนะนี่จะบอกว่าความตัวใหญ่ของตัวปลานะอัดดูนะอาการมีเยอะนะตักมันที่อยู่ในเบ้าตาตักกับขันเลยฟานับต่ออุมินหูมาก็การมีมุมมองป้องกันมินหูมินันอัมบัตหลังจากนั้นพวกเราก็เอาไปเทหลังจากนั้นพวกเราก็ทำการตักนะตักก่อนต่อไปตักจากปาวานั่นอันฟิดารอเสปตองตัดเป็นท่อนๆกัดซาวรินะสปอร์ตี้ซาวรินะสปอร์ตี้ลำบูยันตันตัดเหมือนกับวัวตัวผู้นะเลาะเป็นท่อนๆเอากากรดาริซาวรีอาตัวสปอร์ตี้กอดาร์ลำบูยันตันรวมพวกเราตัดประมาณนะให้เหลือเล็กเท่ากับลูกวัวนะลูกวัวตัวผู้นะเลาะเป็นท่อนๆนะwalaqad akhadha minna dan sesungguhnya telah mengambil daripada kami Abu Ubaidah salah satu asyara rajulan และแท้จริงนะท่านอบูอุบัยดะห์นี่ก็ได้เอาจากพวกเราเนี่ยนะซาลาซาตะอัชรอรอจุลันนะ13คนผู้ชายนะฟะอักอะดะฮุมมาก็memberi duduk la ya Abu Ubaidah hum akan mereka itu salah satu asyara rajulanฟีวักบิไอนีฮีหลังจากนั้นก็อบูบัยดะห์ก็ได้ทำให้นั่งลงกับ13คนผู้ชายนะนั่งลงในเบ้าตาของปาวานโอ้ตัวใหญ่มากตาบรรจุคน13คนนั่งได้ตัวเท่าบารายนี่ได้ไหมสิ่งนี้ได้ไหมตัวใหญ่มากวะอาคอดะดันมังอัมเบลและอบูบัยดะห์ดินอันนะหลังจากนั้นอบูบัยดะห์ก็เอาดินอันตุลังรุซกระดูกโครงนะกระดูกโครงมินอะไรมินอับดะลาอีฮีดาริปาดะสกะลาตุลังรุซกย่อจากบรรดากระดูกซี่โครงนะก็ได้เอาไปฟาอะกอมาฟาอะกอมามaka mendirilah ia
maka mendirilah ia, ia Abu Ubadah, ha akan dia akan bin'an. Nah, langkinan mendiri. Nah, langkinan tan Abu Ubadah ko nam ai sin'an kaduko na paipak. Mendiri. Nah, paipak. Ai mansubah. Nah, paipak. ด้วยจะแปลว่าไปทำให้ตรงเอาไปหลักให้ตรงนะซุมมะรอฮาละอัลโมบาอีรินกามาเดียนหลังจากนั้นก็รอฮาละเมมักไกอีกัดบรานอบรานอหลังจากนั้นนะแกก็เอาไปใส่อ่านเอาไปใส่อ่านนะกรรมเดียนรอฮาละอัลซอมุบะอีรินกรรมเดียนมักใช้อิกัดบรานหลังจากนั้นท่านอบูไบรัก็เอาไปผูกนะกับกระดูกนะกระดูกซี่โครงนะเอาไปผูกนะเอาไปมัดนะแล้วก็เอาไปใส่อานอัซอมุบาอีรินมานานะสะเบซะอุนตออะไรครับอูฐตัวที่ใหญ่สุดนะอูฐตัวที่ใหญ่นะที่อยู่ห้องพวกเรานะอูฐตัวที่ใหญ่นะแกก็เอาถ้าดูโครงของปาวานไปมัดติดเอาไว้ฟามาระมาโกลารูมาโกลารูละอิโยอิโยอิโยอัซามุบะอีรินนะมินตาติฮาดาริบาวอิโยบาวอดินอันดินอินหลังนั้นก็ไออูดตัวนั้นนะอูดตัวที่ใหญ่นะมันก็เดินผ่านใต้โครงกระดูกคือตอนนี้ต้องการจะบอกถึงว่ามันเป็นต้องการจะบอกถึงความใหญ่ของตัวปลาเนี่ยต้องการจะบอกถึงความใหญ่ของตัวปลาว่าปลาตัวนี้คือมีตัวใหญ่มากไอ้เป็นปลาตัวใหญ่มากใหญ่จนกระทั่งว่าอูดตัวที่ใหญ่สุดของพวกเราเดินผ่านยังไม่ชนนะยังไม่ชนหัวจะบอกปากตัวนี้คือตัวใหญ่มากไปวาตาเจ้าอะไรวาตาเจ้าวัดนะนะดานกามีมังเมนเบกาและพวกเรานั้นได้เอาสบียงมิลลัฮมีดาริประดากิงยอดาดินอัมบักพวกเราได้เอาสบียงจากเนื้อของปาวาเนี่ยวาชาอิโกมังเบนเบกานเกริงเอาเป็นสะเบียงแห้งนะเอาเป็นสะเบียงแห้งอัสสลามุอะลัยกุมเดี๋ยวผมซ่อนเสื้อก่อนนะเดี๋ยวซ่อนเสื้ออยู่นะฮัลโหลสวัสดีครับAssalamualaikum. Ah,
วาซาอีกพวกเราก็เอาทำเป็นสเบงแห้งบันว่าทำเนื้อตากแห้งสังกุ้มสังกุ้มสลามในกุ้มได้ยินไหมได้ยินไหมได้ยินไหมเดี๋ยวบอกโทรรับก็ได้นะพอดีซ่อนซื้ออย่างแค่ไม่ไหนอย่างนี้เนี่ยครับผมกำลังสังกุ้มฟาลัมมากวาดิมนาอันมาดีนาตาMaka tetapi kami datang akan Madinah. Dan naik nanti para tuan mayang akan Madinah. Ataina Rasulullah Sallallahu Alaihi Wasallam. Para orang kau dari Mahathir Nabi Sallam. Faza korona zalika lahu. Lagi nampak para kau bok sini kau kata Nabi Fang. Lahu di Nabi zalika aizalika ambar. Para kau lau tentang. Kanti para kau pergi ke pawan kata Nabi Fang. Fakola kau Nabi.Hua an ambaknya rizkun na yara rizki ambaknya pawana ka kuh rizki akhrajahullahu lakum sehingga Allah ta'ala nandai namman okma hai kaya suca hua kan dia kan rizki aiminan bahari nah Allah ta'ala nandai namman okma cakong ta'ala kaya suca faman ma'akum millahmi danan Nabi tahan wa mi yupo ma suca macam niya kuman syai'un sesuatu sing-sing ya kawa yang mi kai kep bang mai niya ko man yang dia yu mai dua kinga mot le ma lai bo fang ti yang dia yu le mai kin mot le yang le mai fatut imuna maka kami beri makan akan maka kamu beri makan akan kami dan nan ko tan tanai ko jong hai kin ko rao nah ko rao ko ke pok ki mai de pai sambat ti yu phong tan nabi nah ta ke bo yang mi ne le yu kam bang bo rao kin man nabi wa.Fa arsalna ila rasulillah dan kena pun orang ko sung ngai nabi chut ta di ok sabar ko minhu min lahmi nah orang ko jeun ngai ka nabi nah cak nya ko bawa fa akalahu maka makan la iyo iyo kai iyo iyo rasulhu akan dia akan lahmi nabi ko kinnya bawa rawahu muslimun anjirabu nawi'un min jindin.นะลาฟายีรอบนี่ก็คือมานอกของมันคือแปลว่าวีอาอ่อนแปลว่าถุงนะมินยินเด่นถุงที่ใส่ที่ทำมาจากหนังนะถุงที่ทำมาจากหนังมารูฟอนอย่างที่มารูฟกันที่เป็นที่รู้จักกันในพวกอาหรับนะสำหรับเป้เก็บของย่างที่เขาใส่ของวะฮุวะลาฟายีรอบูเนี่ยบิกัสมินจีมาฟัดยาฟัดฮินจีมวันกัสรุอับซะฮูตระเบฟัสเซไอ้มินฟัตฮิฮะอับเสาไอ้มินฟัตฮิฮะกาวลูกาวลูจับิดตามัสตุฮะกามีมังฮิซับพวกเรานั้นได้ดูดนะดูตามัสที่อบูไบระฮ์ให้นะบิฟัตฮินมีนวัลคอบาตุนะบัมรอลาฟายคอบัตยานิมะนาฮูความหมายมันคือแปลว่าวาระกุชายารินมะรูฟินก็คือใบไม้ของต้นไม้ที่เป็นที่รู้จักกันตะกูลูอันอิบิรูซึ่งถือว่าอูดมันกินกับใบไม้นั้นนะเป็นใบไม้ที่อูดกินพอเรากินนะวันกาซีบุอัตตันลุมินารอมนีนะแปลว่าไออันมุรตาฟิอูเนินสูงที่มาจากทรายนะบาลาวาเนินสูงกองทรายเนินทรายนะวันอะไรวันวักบุนะบุมราลาไฟวักบุนฟัดอินวาวอิสกานินกอบobana qab babun adoba banai muwahadatun wa huwa dan yaitu yani makna ya makna an waqbun nuqratun ain nah nuqratun ain nah pewa lubang bagi mata bauta nah lu kombata ke bauta wal kilalu an jirar nah wal fidaru bikasni fa fathinda อันกีตอุนะเบบระปอปอตองหลายๆท่อนตัดเป็นหลายๆท่อนนะรอฮาลันบะอีระบิตักฟีฟิลฮาอันตักฟีฟฮาไอจาละอะไรฮิอัลรอฮลาหมายความว่าอบูเบระนะก็ได้ทำอะไรอันบะอีตนะบนอูดนั้นอัลรอฮลาบาลาว่าทำเป็นอานม้าเลยเอากระดูกซี่โครงไปทำเป็นอานม้าความใหญ่ไปบอกถึงความใหญ่ของปาวาน
นะกระดูกมันทำเป็นอานม้าได้เออตัวฟ้าตัวใหญ่มากอัลวาซาอิกุบิบิชีนินมุอจามะติวัลกอฟิอัลลัฮมุอัลลซีกุติอาลียูกอดดะอาลียูกอดดาดะก็คือเนื้อซึ่งที่ว่าเขาถูกที่เขาตัดนะเนื้อที่เขาตัดลิยูกอดอะไรลิยูกอดดาดะสุปายโยดิเกริงกันอาการเดียวกันอันใดเนื้อซึ่งที่เขาตัดเพื่อที่จะเอาไปทำเป็นเนื้อแห้งไม่เราเอาไปตัดแห้งวัลลอฮุอะลัมไอฮาดามาอัลลิมตุวัลลอฮุซุบฮานะฮูวะตะอาลาอะลัมกำเนิดกันต่อฮะดีษที่518วัลลอฮุอะลัมบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนوصلى الله وسلم على اشرف الانبياء اللهم انا نستودعك ما امنتنا فردك الينا عند حاجتنا اليك ولا تستنسنا يا رب العالمين الحمد لله